บายดียามแลงแลงพี่น้อง ฝนตกเนาะพี่น้องเนาะ 3 มื้อ 3 คืน จื้นแฉะ มื้อนี้ก็มืดมาอีกเนาะพี่น้องเนาะ มืดมาอีก ครึมๆ มาอีก ก็ย้านเนาะพี่น้อง ก็เลยเอามาอัดปลากระป๋องกันในคอก เทิงควายเทิงงัว สองตัวนี้ก็ให้นอนอยู่นี่ สองตัวนี้ก็ให้นอนอยู่นี่ สาวหย่อกับสาวผู้ไทยเนาะพี่น้องเนาะ สาวผู้ไทยก็ตัวนวลๆ หน่อยๆ เนาะ สาวผู้ไทยเมืองอาสาพร แขวงสะหวันนะเขตเนาะพี่น้อง แล้วก็ขาวๆ นี่ก็สาวหย่อบ้านหนองบัวตะเลา ตำบลยางตลาด อำเภอยางตลาด จังหวัดกาฬสินธุ์เนาะพี่น้องเนาะ พู้น ซุมนั่นก็อัดอยู่ในพุ้นพี่น้อง บ่ได้ลงคลิป 2 มื้อแล้วพี่น้อง ฝนตก ยาก เอฟซีโทรมาหลาย ก็เลยเว้านำเพิ่น ช่วงนี้อยู่ในนี่ไปก่อนเนาะพี่น้อง เพราะว่าฝนมันตก พุ้นลูกน้อง ลูกสาว เสียงลูกสาวกินข้าว อยู่นี่ไปก่อน คอก ย้านมันตก มันก็บ่บอก ยามเดิกๆ ย้านมันตกเดิกๆ มื้อนี้เฮาก็สิแกงบอนคือเก่าพี่น้อง แกงบอน แกงบอน ใส่มดส้ม สาวเลี้ยงงัวหน้าแหมแก้มใหม่ มดส้มไปเอาสองฮังเนาะพี่น้องเนาะ มีแต่ไข่ผากกับ มันบ่ทันได้ไข่ ไปแหย่มา มันมีไข่ผากกับมดส้มเนาะพี่น้อง มีไข่ผากแล้วก็ หยัง ไข่ผากแล้วก็นั่น เอา กินแล้วก็กัดกัน แม่นบ่ กินแล้วก็กัดกัน ลูกสาวอะพี่น้อง กินข้าวแล้วก็กัดกัน มึนๆ กัดสายไฟอย่างดี สายชาร์จเฮาก็หมุนไปแล้ว มื้อนี้เฮาก็สิมาแกง แกงหยัง เนี่ย ฝนตกใส่ยา สั่งมาหน่อยเด้ อีใดมันกัด พุ้นมุนเบิด พุ้นไปคาบถุงอีหยังมา ฮะ ไปคาบถุงอีหยังมา จะมาคาบอีหยังมาเล่น ฝนตกมันก็ฮั่วเด้นี่ ว่า จะคาบมาเล่นแม่ จะเอาแง่ไว้นี่ ตัวคนเดียวพี่น้อง นำกัน ก็สี่ชีวิต ห้าชีวิต อีกตัวหนึ่งไปใสบุนี่ เฮ็ดกับข้าวก่อนพี่น้อง เลี้ยงแล้ว เกลี่ยแล้ว สิไปล้าง สิไปล้างอัน ล้างบอนหรือนางหวาน ปกติอันแกงบอนหรือแกงนางหวานนี่ เขาเจ้าก็สิมีคำว่าก่อนเฮาสิไปเอาเนาะพี่น้อง เฮาก็สิว่า ก่อนเฮาสิไปตัดนางหวานหรือตัดอันบอนนี่ เฮาก็สิว่าอัน นางคันเอ้ยนางหวานอยู่บ่ นางหวานเอ้ยนางคันอยู่บ่ นางหวานเอ้ยนางคันอยู่บ่ นางคันไปเที่ยวบ้านปานนี้บ่ทัน ดาวคืน เฮาก็ตัดเอา แสดงว่าอยู่แต่นางหวาน นางคันบ่คัน นางคันบ่อยู่ เมือบ้าน ใบโพธิ์ เหลียวเบิ่งอัน มี มึงก็เหลียวเบิ่งเอฟซีแหน่เนี่ย เพิ่นเหลียวเบิ่ง มี มี เอานั่น เหลียวเบิ่งน่ะ อีมีมันฮู้ชื่อมัน เหลียวเบิ่งเอฟซีแหน่นั่น พี่ๆ เพิ่นเบิ่งทั่วโลกน่ะ เห็นบ่ พวกหนูนอนอัดปลากระป๋องเด้อจ้า มื้อนี้ย้านฝนพะนาบาน นอนตากฝนมา 3 คืนแล้วพี่น้อง ข้อยว่ามันสิบ่ตก ส่ำนี้ล่ะพี่น้อง สบายดียามแลงจ้า